వెల్కమ్ టు మ్యాగ్నో ఆడియోస్. ఇవాళ మనం 10" బాక్సెస్ బాగా బేస్తో వాడుకునే వాడి కోసం ఒక సెట్ అయితే తయారు చేయడం జరిగింది. ఇది మన ఫ్రెండ్ ఒక అతను బాగా ఇష్టంతో చేయించుకున్నాడు. ఒక 10" ఊఫర్లు అయితే కూడా 2 యూజ్ చేసుకుంటాడు. దీన్ని ఎలా చేసాం, దీని కాంపోనెంట్స్ ఏమేంటి అనేది నేను మీకు ఒకసారి చూపిస్తాను, చూడండి. 12 to 24 volts హెచ్డి పవర్ సప్లై బోర్డు అయితే వాడటం జరిగింది. ఇది డ్యూయల్ సప్లైతో వర్కౌట్ అవుతుంది. అట్లాగే 2 ఫెట్ బోర్డులు అయితే 2 తీసుకున్నాను. లెఫ్ట్కి పోదానికి 2, రైట్కి పోదానికి. నెక్స్ట్ ఎల్ఎన్ 3 to 4 బీటీ బోర్డు అయితే వాడటం జరిగింది. అంటే బేస్ అయితే చాలా చక్కగా మంచి చక్కటి ట్రబుల్ కూడా వస్తుంది. తర్వాత వచ్చేసి మదర్ బోర్డు వచ్చేసి శాంసంగ్ కంపెనీ P11 బోర్డు అయితే వాడటం జరిగింది. దీంట్లో బేస్ ట్రబుల్ చక్కగా మనకు కావాల్సినట్టుగా మళ్ళీ మనం అడ్జస్ట్మెంట్ చేసుకోవడానికి కూడా ఒక ఆప్షన్ ఇస్తాడు దీంట్లో. ఇంకొక బోర్డులో అయితే దీంట్లో రాదు ఆప్షను. చాలా బాగా సూటబుల్ అయింది. దీన్ని మ్యాక్సిమం మనం 10" 120 మ్యాగ్నెట్ ఉండే వాటిని తీసుకుని మంచి ఊఫర్స్, క్వాలిటీ ఊఫర్స్ కానీ యూజ్ చేసుకోగలిగితే మటుకు బేస్ అయితే చాలా బాగా వస్తుంది. బేస్ పంచింగ్ ఎక్సలెంట్గా ఉంటుంది. ఎందుకంటే మ్యాక్సిమం 10 ఆంపియర్తో వర్కౌట్ అవుతుంది. ఎస్ఎంపిఎస్ 10 ఆంపియర్ ఎస్ఎంపిఎస్ ఇది. దీంట్లో చక్కగా వాటేజ్ అయితే పర్ఫెక్ట్గా వస్తుంది. డెప్త్ కావాలనుకున్న వాళ్ళకైతే కూడా ది బెస్ట్ చాయిస్ ఈ సెట్. అది ట్రాక్టర్స్ కావచ్చు, లేదంటే ఆటో సెట్లు కావచ్చు, చక్కగా వాడుకోవచ్చు. మీకు ఎవరైనా కావాలంటే బై ఆర్డర్ మీద నేను ఖచ్చితంగా చేసి అందించగలను. ఓకే, థ్యాంక్ యూ. నెక్స్ట్ వీడియోతో మంచి దాంతో మళ్ళీ మీ ముందుకు వస్తాను, మంచి కాన్సెప్ట్తో. థ్యాంక్ యూ.